ฮักแพงสุดปัง มีแต่คนโด่งคนดัง เจ้าของคณะวงหมอลำ อยากได้ไปอยู่นำ ว่าจะไปขอกับบอสโจ จะได้ไปหรือบ่ได้ไป ให้มาติดตามคลิปนี้ก็แล้วกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันเช้านี้ ประเดิมคลิปแรก เป็นคลิปของน้องฮักแพง วรัญญาพร จากวงสาวน้อยลำเพลินโชว์ มีข่าวออกมาเมื่อบ่กี่เท่าใดชั่วโมงนี้ จะเป็นข่าวดีหรือว่าข่าวร้ายก็ยังบ่ฮู้ท่านผู้ชม แต่เจบ่าวลาวคิดว่ามันเป็นข่าวดี บ่ว่าจะอยู่ในวงสาวน้อยลำเพลินโชว์ บ่ว่าจะไปอยู่ที่วงนั้น มันก็เป็นเรื่องราวที่ดีเช่นเดียวกัน เพราะวงนั้นก็เป็นวงเก่าวงแก่ที่สร้างมาแล้วหลายสิบปี แล้วก็มีคนที่โด่งที่ดัง ติดหนึ่งในสังคม เป็นหมอลำดาราไปแล้ว นั่นก็คือเต้ายอง วงระเบียบวาทะศิลป์ แล้วมันเกี่ยวหยังกับน้องฮักแพง ว่าซั่นติ เดี๋ยวข้อยจะมาอธิบายให้ฟังเนาะ ทักทายสบายดี FC ของน้องฮักแพงทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาวเนาะ อากาศเป็นแนวใดอยู่ทางฝั่งนั้น ได้ยินข่าวคราวน้ำท่วมภาคเหนือเนาะ ภาคกลาง ก็บ่แตกต่างหยังจากฟากฝั่งอยู่ทางลาวพี้เด้อ ลาวนี่ก็ท่วมกันหมดทุกอำเภอแหละ ตั้งแต่เหนือจรดใต้ หว่างเดือนแล้วก็ท่วมอยู่ทั้งสี่จังหวัดภาคใต้ มาเดี๋ยวนี้ภาคกลางหาภาคเหนือ ก็เริ่มท่วมกันระเนระนาด ท่านผู้ชมเอ้ย แล้วมาตอนเช้ามื้อคืน ตอนเช้ามื้อนี้ ท่านผู้ชมเอ้ย มาเห็นข่าวข่าวนี้ แล้วมันบ่ได้เป็นครั้งแรก ที่หัวหน้าวงท่านนี้เข้ามาหยอด เข้ามาจีบ จีบในหน้าที่นี้บ่ได้จีบแบบชู้สาว จีบอยากได้ไปเป็นกองกำลังหลักอยู่ทางวงของเพิ่น ก็คือวงระเบียบวาทะศิลป์ คนที่มาจีบนั่นก็คือพ่อเอ๊ะ ภักดี ระเบียบวาทะศิลป์ ตามที่เจบ่าวลาวติดตามน้องฮักแพงมานี่ พ่อเอ๊ะลาวจะเคลื่อนไหวเกี่ยวกับน้องฮักแพงมาตลอด บ่ว่าจะเป็นการเคลื่อนไหวการให้กำลังใจช่วงน้องฮักแพงเจอดรามงดราม่า พ่อเพิ่นก็โพสต์แคปชั่นมาบอกว่าแนวนั้นและแนวนี้แหละ ให้ตั้งใจเอา ให้อดทนเอา อย่าสู้ไปแคร์คำคนเนาะ และหลายครั้งต่อหลายครั้ง เห็นพ่อเอ๊ะชื่นชมว่าน้องฮักแพงเป็นคนที่มีความสามารถ เป็นคนที่หน้าตาดี เป็นคนที่ฮ้องเพลงม่วน เห็นบ่ล่ะ ในอีกกลุ่มคนหนึ่งก็บอกว่าเจ้าฮ้องเพลงบ่ม่วน เจ้าบ่สามารถเป็นหมอลำได้ แต่ก็ยังมีอีกกลุ่มคนจำนวนหนึ่งที่เห็นคุณค่าของเจ้า บอกว่าเจ้าฮ้องเพลงม่วน เจ้าหน้าตาดี เจ้ามีความสามารถ อีกกลุ่มคนหนึ่งก็คือบ่มักบ่อยากได้ อีกกลุ่มคนหนึ่งมันมักมันอยากได้ อันนี้แหละเขาเอิ้นว่าน่ะ อยู่ผิดที่ 10 ปีก็บ่เจริญ ถ้าอยู่ถูกที่ 10 วันก็โด่งก็ดัง แต่เว้าแบบนี้บ่ได้หมายความว่าวงเก่าที่เจ้ากำลังอยู่นี่ มันจะบ่เฮ็ดให้เจ้าโด่ง บ่เฮ็ดให้เจ้าดัง ส่ำนี้ก็เอิ้นว่าโด่งว่าดัง ถือว่าเอิ้นว่าประสบผลสำเร็จแล้ว แต่ว่าถามว่ามันขึ้นไปจุดสูงสุดแล้วบ่ มันยังบ่ทันขึ้นไปสู่จุดที่สูงสุดเทื่อเนาะ แต่ว่าอันนี้สำหรับตัวน้องฮักแพงบ่ออกไปอยู่แล้ว บ่ย้ายไปอยู่แล้ว แต่ถ้ากรณีว่าถ้าหากว่าลาวอยากได้อีหลีอีหลอ ถ้าหากว่าวงนี้อยากได้อีหลีอีหลอ ไปพูดไปคุยไปขอกับบอสโจ มันก็เป็นไปได้ เพราะวงนี้นี่ก็เป็นวงใหญ่เนาะ บ่แม่นว่าทุกวงทุกคนจะไปขอนำบอสโจได้แล้วบอสโจจะปล่อยไปบ่ น้องฮักแพงก็เป็นตัวหนึ่งและเป็นกำลังหลักที่ประคับประคองวงสอง ถ้าบ่มีน้องฮักแพงอยู่วงสอง ชื่อเสียงของวงสองก็อาจจะบ่พ้นเด่นมาขนาดนี้เนาะ แต่ถ้ากรณีว่าวงวงนี้ไปขอนำบอสโจแท้ บอสโจคงปฏิเสธบ่ได้ แล้วเป็นหยังจึงปฏิเสธบ่ได้ แล้วเป็นหยังจึงมีโอกาสที่จะปล่อยไป เพราะอิหยัง เพราะว่าการที่บอสโจจะตัดสินใจปล่อยไป หนึ่ง วงที่ปล่อยไป ต้องเฮ็ดให้ศิลปินไปอยู่หั่นแล้วต้องโด่งต้องดังกว่าเก่า มีอยู่มีกินกว่าเก่า เงินมาลัยไหลเข้ามาหลายกว่าเก่า ลาวจึงปล่อยไป บ่แม่นว่าลาวจะปล่อยให้ลูกน้องไปแล้ว ไปตายเอาดาบหน้า ปล่อยลูกน้องไปแล้วไปล่มไปจม ลาวก็บ่ปล่อยไป บอสโจลาวก็เป็นคนที่เป็นผู้บริหารสมองเพชรสมองใส เบิ่งที่วงลาว มันแตกต่างจากคนที่มาขอออกจากวงใด ถ้าคนที่มาขอออกจากวงนี่ ขอลงจากวงนี่ ลาวจะบ่เบิ่งเลย วงที่เจ้าไปแล้วมันได้ดีบ่ ลาวบ่สนใจเรื่องนี้ แต่อันนี้ศิลปินบ่ไป และลาวก็บ่ได้ไล่ศิลปินลง แต่ถ้าว่ามีวงใดสนใจอยากมาคว้าตัว เพราะว่าช่วงนี้คนลงหลาย บ่มีนางเอกประจำวง ขอเด้ ว่าซั่นนี่ คันบ่เอาน้องฮักแพงไป วงอาจจะไปได้ยาก ถ้าว่ามีเหตุผลลักษณะแบบนี้ บอสโจคงปฏิเสธบ่ได้เนาะ แล้วก็ต้องได้ปล่อยไป แต่เอาทั้งหมดทั้งมวลแหละเนาะ คันสิบอกว่าหัวหน้าวงท่านนี้เว้าหลิ้นเว้าหยอก แต่ว่ามันบ่แม่นเว้าหยอกตลอดไปได๋ ครั้งนี้ถ้าเจบ่าวลาวจำบ่ผิดนี่ คือเป็นครั้งที่สามแล้ว ที่ลาวเข้ามาคอมเมนต์ในใต้โพสต์ของน้องฮักแพงนี่นะ ลาวมาคอมเมนต์ บ่ว่าน้องฮักแพงจะเจอปัญหาอิหยัง ลาวก็เข้ามาคอมเมนต์ให้กำลังใจตลอด และครั้งนี้เป็นครั้งที่สาม ครั้งที่สี่แล้ว มันบ่แม่นเรื่องบังเอิญ มันบ่แม่นการล้อเล่น มันบ่แม่นการเว้าเล่นละติท่านผู้ชมเนาะ หรือว่าน้องฮักแพงอาจจะได้ไปยืนเคียงคู่กับอ้ายต้าวหยอง ซึ่งเป็นหมอลำดาราผู้ทำอิดแห่งวงการหมอลำไปแล้ว ขนาดต้าวหยองเป็นเพียงแดนเซอร์ เป็นเพียงดาวเต้น แต่เพิ่นก็ยังปั้นให้มาประสบผลสำเร็จ เป็นอันดับหมอลำชาย กลายเป็นหมอลำดาราคนแรกของหมอลำชายของวงการหมอลำไปแล้ว แล้วภาษาอีหยังน้องฮักแพง เป็นคนที่มีความรู้ความสามารถ หน้าตาที่สวยสดงดงามขนาดนี้ ถ้าไปอยู่ในกำมือลาว เป็นหยังลาวสิบ่ปั้นให้โด่งให้ดังได้ เผลอๆ จะได้ไปออกรายการคืออ้ายต้าวหยองก็เป็นได้เนาะ อันนี้เป็นข่าวดีก็แล้วกัน ถือว่าเป็นข่าวดี เป็นการมาจีบ บ่ได้จีบครั้งแรก มันเป็นจีบครั้งที่สาม ครั้งที่สี่ หรือว่านี่น้องฮักแพงอาจจะได้ย้ายวง และเฮาอาจจะได้ย้ายไปสนับสนุน ย้ายไปติดตามวงระเบียบวาทะศิลป์กันหรือบ่ ให้มาติดตามกันเบิ่ง อนาคตอันใกล้ๆ นี้ เผลอๆ ฤดูกาลต่อไป คันไวสุดคือฤดูกาลต่อไป คันช้าสุดอีกจะ 2-3 ปี แต่ว่าเบิ่งแล้วกะจักแม่นแนวใด เห็นบ่ เป็นหยังข้อยจึงว่าแนวนี้ ลาวมาเขียนใต้โพสต์ของน้องฮักแพง น้องฮักแพงบอกว่า สุดยอดค่ะพ่อ ว่าซั่นเด้ พ่อเอ๊ะมาเขียนบอกว่า สิไปขออีหล่ากับพ่อโจอยู่เด้อ เว้าแบบนี้มันบ่ได้เว้าเล่นๆ เด้ คันเว้าแบบนี้บ่ได้เว้าเล่นๆ อันที่ผ่านมาสองครั้งสามครั้ง อาจจะเป็นเว้าเล่นๆ น้องเจอดราม่าแล้วก็ผู้หลักผู้ใหญ่มาให้กำลังใจ แต่ว่าอันนี้นี่ มาเขียนแบบนี้นี่ มันอาจจะเกิดขึ้นจริง ท่านผู้ชม ไปหรืออยู่ น้องฮักแพงก็ได้อยู่บ่อนที่ดีอยู่แล้ว แต่ว่าถ้าไปวงระเบียบมันจะดีกว่า เพราะหยัง วงระเบียบงานมันจะหลายกว่าวงสาวน้อยลำเพลินโชว์อยู่แล้ว เพราะเป็นวงเก่าวงแก่สร้างมาหลายปี พื้นฐานหนักแน่น ดีกว่าอยู่สาวน้อยลำเพลินโชว์อีหลี เพราะงานหลาย งานหลายเงินหลายแม่นบ่ล่ะ คันกรณีว่าน้องฮักแพงอยู่วงสาวน้อยหนึ่งแท้ โอเค บ่อยากให้ไป เพราะงานหลาย เงินหลาย เอาสรุปแล้วไปก็ดี บ่ไปก็ดี อยู่บ่อนใดก็ดีหมดนั่นแหละ สองวงนี่เป็นวงที่ค่อนข้างมาตรฐานสูงแล้วก็ดีเนาะ อนาคต คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ล่ะ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี